ކޮން ހައްގެއް ނުލިބިގެންތަ ތިއުޅެނީ؟ ކޮބާތަ ހަމަހަމަ ނުވެފަ؟ މީ އަދިވެސް ވަރަށް ގިނައިން އިވޭ ސުވާލުތަކެއް. ހަގީގަތް ބަލާލަމާތޯ؟ އިންތިހާބީ މަގާމަކަށް ކުރިމަތިލައިފިނަމަ ވޯޓު ލިބޭނެތަ؟ ޔެސް. އެއީ ކޮންމެ ކަމެއް އިންނާނެ ޓްރައި ކުރުން ދޯ؟ އަންހެން ކުއްޖަކާ ބަލާފަ ވޯޓް ލިބޭ މިންވަރު ދަށްވާނެ. އެއީ އަންހެން ކުއްޖަކަށް ވީތީވެ ކޮމިއުނިޓީ ގަބޫލު ކުރާ ގޮތުން އެއީ އަންހެން ކުއްޖަކީ ވަރަށް ވީކް ކުއްޖެއް އުފެދުމުގަ ވެސް. މަޖިލިސް އަދި ކައުންސިލްތަކުގަ އަންހެނުންގެ ހިއްސާއަކީ އެންމެ 6 އިންސައްތަ. ރޭގަނޑު އެކަނި ބޭރުގަ އުޅެން ޖެހިލުން ވާނެތަ؟ އަސްލު ޖެހިލުންވޭ because of the society ދޯ. މަގުމަތިން ފޮށޭތީވެސް it's very difficult. މިހާރު ވެފަ ހުރި ކަންތައްތަކަށް ބަލާފަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ އަންހެން ކުދިންނަށޭ ރިސްކް އޮތީ ބޮޑު. 2015 ވަނަ އަހަރު ކުރެވުނު ދިރާސާއެއްގައި ބައިވެރިވި އަންހެނުންގެ ތެރެއިން 96 އިންސައްތަ އަންހެނުން މަގުމަތިން އެކި ކަހަލަ ފުރައްސާރަޔާ ކުރިމަތިލާން ޖެހޭ ކަމަށް ބުނެފައިވޭ. ވަޒީފާގަ އެންމެ އިސް މަގާމާ ހަމަޔަށް ދެވިދާނެތަ؟ If you work hard enough, you can. އަނެ އެ ދާއިރާއަކަށް ޕެޝަންއާއެކީ ވޯކް ކޮށްފިއްޔާ ހަމަ ދެވޭނެ ހަމަ. އަމިއްލަ މީހާ މަސައްކަތްކޮށްގެން ވެސް ވަކި ހިސާބަކަށް ދެވޭނެ ދޯ. ދެން އޮތްބައި އެއީ ހަމަ ކަނެކްޝަންސް ބިލްޑް ކުރާ ވަރަކަށް ދެން އެކަހަލަ ފުރުސަތުތައް އޯޕަން ވާނެ ދޯ. ސިވިލް ސަރވިސްގެ މެދުފަންތީގެ ވަޒީފާތަކުގެ 58 އިންސައްތައަކީ އަންހެނުން. ނަމަވެސް، މަތީ ފަންތީގެ އަންހެނުންގެ ހިއްސާއަކީ އެންމެ 34 އިންސައްތަ. އާއިލާއެއް ފެށުމަށް ފަހުވެސް ވަޒީފާ އަދާ ކުރެވޭނެތަ؟ އާއިލާއެއް ފެށުމަށް ފަހު ވަޒީފާއިން ނުކުމެވޭނެ. I don't think that's going to be any problem. I think I have to though. Yes, and I feel like I would have both my family's support and އަނެއްހެން ވަޒީފާއަށް ދާއިރު 6 hours އޭ އިންނަނީ ދޯ. Then you can manage that ހަމަ. އާއިލާއެއް ފެށުމަށްފަހުގަ ވަޒީފާއަކަށް ނުދެވޭނެ. އެއީ އަންހެނަކަށްވެ ހުރެ އާއިލާގެ ޒިންމާ ބޮޑުވާނެ. ރާއްޖޭގެ މަސައްކަތު އުމުރުފުރާގެ އާބާދީގެ ތެރެއިން 87,000 މީހުން އިޤްތިޞާދީ ގޮތުން ހަރަކާތްތެރިއެއް ނުވޭ. މީގެ ތެރެއިން 72 އިންސައްތައަކީ އަންހެނުން. އަދި މި އަންހެނުންގެ ތެރެއިން 41 އިންސައްތަ މީހުން ސަބަބެއް ކަމަށް ބުނަނީ ދަރިން ބެލުމާއި ގޭތެރޭގެ މަސައްކަތް ކުރަން ޖެހުން. ހަމަ މި ސަބަބަށްޓަކާ މަސައްކަތް ނުކުރާ ކަމަށް ބުނީ އެންމެ 1 އިންސައްތަ ފިރިހެނުން. ރިސޯޓެއްގަ ވަޒީފާ އަދާކުރަން މައިންބަފައިންގެ އެއްބާރުލުން ލިބޭނެތަ؟ No, I am definitely sure ދުވަހަކުވެސް އެ ސަޕޯޓެއް ނުލިބޭނެ. އެންމެ ކުޑައިރުއްސުރެ ހަމަ ޑެފިނެޓް ނޯއެއް އެއީ. ދިވެހި ރާއްޖޭގެ ހަމަ ސްޓީރިއޯޓައިޕް ތިންކިން ގާލެއް ވެއްޖެޔާ މި އުޅޭނީ ގޯސްކޮށް، ނިއު ލައިފަކަށް ދެވުނީމަ they would think މި އަންހެން ކުއްޖެއް ވެއްޖާ އުޅޭނީ ގޯސްކޮށޭ. ރާއްޖޭގެ އެންމެ ބޮޑު ސިނާއަތަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. އެކަމަކު، ރިސޯޓްތަކުގަ ވަޒީފާ އަދާކުރާ ދިވެހި އަންހެނުންގެ އަދަދަކީ އެންމެ 2 އިންސައްތަ. ފުރާވަރު އުމުރުގަ ހަށިގަނޑަށް އަންނަ ބަދަލުތަކާ ބެހޭ ސިއްހީ މައުލޫމާތު ލިބޭނެތަ؟ ލިބޭ ވަރަށް ފަސޭހަ. އެ އިންޓަނެޓާ ހެދި ބޮޑަށް މިހާރު. ކުޑައިރުންސުރެ ކިޔަވަމުން އައިއިރު، މި ޖެނެރޭޝަން ބަލާއިރު ލިބޭނެ. If it is through school ތްރޫކޮށް ނަމަވެސް، މި ސްކޫލުން ބާއްވާ ހަރަކާތެއްގެ ސަބަބުން ތްރޫކޮށްވެސް. 2005އާ 2011އާ ދޭތެރޭ ރާއްޖޭގަ ޒިނޭގެ ތުހުމަތުގަ ހައްދުގެ އަދަބު ދެވިފައިވާ މީހުންގެ 85 އިންސައްތައަކީ އަންހެނުން. މި ތަފާސް ހިސާބުން ދޭހަވަނީ، އުފަންވެނި ސިއްހަތާ ބެހޭ މައުލޫމާތު އެކަށީގެންވާ މިންވަރަށް ލިބިފައި ނުވުމުގެ ސަބަބުން ހަށިގަނޑު ރައްކާތެރިކުރަން ނޭނގޭކަން. ނުލިބިގެން އުޅޭ ހައްގާ ނުވެގެން އުޅޭ ހަމަހަމަކަން ވަރަށް ސާފު. އެހެން ނޫންތޯ؟